హలో అందరికీ, ఈరోజైతే మాకు పార్సల్ వచ్చింది ఫ్లిప్కార్ట్ నుంచి. మేమైతే లక్ష్మీదేవి విగ్రహం పక్కన రెండు ఏనుగులు పెడతామని రెండు ఏనుగులు అయితే ఫ్లిప్కార్ట్లో ఆర్డర్ పెట్టాము. ఇప్పుడైతే లుక్ చూసేద్దాం. అయితే ఇది మేము ఫ్లిప్కార్ట్లో కొన్నాము. ఓన్లీ 500 రూపీస్కి 2 వచ్చాయి. సిల్వర్ ఫినిషింగ్లో చాలా నీట్గా ఉన్నాయన్నమాట. యాంటిక్ ఎలిఫెంట్స్ ఇవి. అండ్ నేనైతే చాలా సర్ప్రైజింగ్ ఉండే. రీతు రాగానే ఎక్సైటింగ్గా రీతు ఓపెన్ చేసింది. సో చూసారు కదా ఎంత నీట్ ఫినిషింగ్ ఉందో. చాలా స్ట్రాంగ్ ఉన్నాయి ఇవి. చూడడానికి సేమ్ సిల్వర్ ఐటమ్స్ లాగానే ఉన్నాయన్నమాట. సో మీరు కొనాలంటే ఫ్లిప్కార్ట్లో వెళ్ళి కొనండి. దివాళీ ఆఫర్ నడుస్తుంది ఫ్లిప్కార్ట్లో.